জুবিন কে আমি চিনি না। জুবিন কে চিনি না, কিতা মাতো, কিতা মাতো? আমার জুবিন চিনি না তুমি। আমার মাত হুনো রে, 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 মাত হুনো। আমার মাত হুনো রে, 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 আমার মাত হুনো রে। এলাকান তো এগিয়ে গেছি গা। আরে ও জীবন ছাইড়া না যাইও মোরে, তুই জীবন ছাড়িয়া গেলে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি চাচা? ওই, ওই, ভালা। যে সুন্দর গান গাইরা রে বা চাচা। ইগু গাইতাম না, ইগু আমার ফেভারিট গান, আমি সব সময় গাই। ওই যেন তুই জীবন ছাড়িয়া গেলে আদর করবে। খুব বাম্পার গান ইগু। আমার অন্তর, হ্যাঁ। ই গান ইগু যে গাইছে তার নাম জানো নি? ইগু মনে খানো বেটা মনে হয় ওই যে বাংলাদেশ কি মনে গাইছে। ও আল্লাহ রে বা চাচা, ই বাংলাদেশর অইতো কি, আমরা আসামর ফুয়া। হ্যাঁ? আমরার করিমগঞ্জ, তাইন 8-9 বছর পড়াশোনা করছইন, হ্যাঁ? হ্যাঁ, দূর। ও চাচা, তুমি ইতা কিছু জানো না নি, গান গাইরা রে বা। নাম কিতা, নাম কিতা? জুবিন গার্গ। জুবিন কি গুবি? ও বা চাচা, 4 থাকি 5 দিন আগে বেটা মরলো, আস্তা আসামর মানষে তা বেটায় জিও দিলা, বিদায় দিলা। ও যে কান্দিছে, ও যে সিঙ্গাপুর না অনেকে মরছে, ও বেটা। ও, সিঙ্গাপুর গিয়া। না বা, ইগু কি লইবে? ইগু বাংলা গান বেটা, ইগু আসামি ফুয়া, ইগু আসাম বাড়ি কানো, শুনছি। ওই যে তুমি আরেকগু গান গাও যে বিদেশি প্রাণ বন্ধু, সবসময় শুনি গাও। ইগু এটা গোয়ালপাড়ি গান, ও গোয়ালপাড়া কি গাইছে? যা, আরে বা চাচা, ইগু তাইন গাইছইন, এর বাদে তাইন কয়েকটা ভাষায় 38,000-র বেশি গান গাইছইন। হাছাও গান ইগু জুবিন দা গাইছে নি? ওই, ওই, চাচা। আর করিমগঞ্জে পড়ছে, তো মাথায় মহিলা দেখছি, জানো, কইলা, মায় দেখছি, ওলা করিমগঞ্জে বেটা 8 বছর পড়ছে। ওই, ওই, বাড়ি গুয়াহাটি, আসামিস মানুষ। জি, জি, জি। আল্লাহ তো হইছেন, ও বৈদেশিক প্রাণ বন্ধু, বেটা গাইছে নি? বেটা গাইছে। এর বাদে খালি ই ভাষা না, কত ভাষায় বেটায় গান গাইছে, 38,000-র বেশি বেটার গান আছে। আমি তো জানি না রে, আমি ওই তো মোবাইল দেখলাম যে আসামো এক সিঙ্গার, অত বড় সিঙ্গার, হায় রে হায়, আই বেটা মরি গেছে। না, সব সময় শুনি দেখি তুমি খালি ও গানও গাও, বিদেশি প্রাণ বন্ধু আর ও জুবিনর গান গাও। আইজ কইলাম একটা গারাই, কইলাম জিকাই। হায় রে হায়, ইতা অবস্থা চিনলাম না মানুষটারে। মরার বাদে শুনলাম। আজকে পুরা আসামো খালি তুরফার চলের। আমি জানি না তুই গান ইগু জুবিনে গাইছে করি। আস্তা জীবন তো ই বেটার গান গাইয়া আর আয়। কিন্তু বেটারে চিন পাইলাম না, বেটা মরার বাদে হিন্দু, মুসলিম, আসামি, বাঙালি কুনু মানুষ চিন নাই, সব একলগে কান্দিছে, একলগে জিও করছে। হায় রে, হায় রে, আমার তো, আমার আমি জানি তুমি অত বড় বেটার ফ্যান, কিন্তু বেটার নাম জানরায় না, বেটার গান গারায়। আমি কে জানতো রে বাবা, ইটা তো শুনছি গান, শিখিছি, ভালা লাগছে। হ্যাঁ, হায় রে হায়, আমার সবচেয়ে প্রিয় গান যেগু, ও জীবন রে ছাড়িয়া না যাইও। ওই আসামে বহুত বড় সম্পদ হারাইছে রে বা চাচা। তে তো আমরা আসাম অন্ধকার অই গেছে। অন্ধকার, আস্তা আসাম অন্ধকার। হায় রে হায়। হায় রে হায়, শুনছি বা সিঙ্গাপুর না কানো গিয়া মরছে। ও। তে তো আসামর আইডল আছিল না? আসামর আইডল, আসামর কিং আছলা বেটা। হায় রে হায়, সমস্ত পৃথিবী এই আসামরে চিনলো, ও মরার বাদে। ও বলিউডো বেটা পর্যন্ত কাম করছে, মুম্বাই বলিউডো। আমরা জুবিন যে, জুবিনে বলিউডো 2006 গ্যাংস্টার ফিল্মো ইয়া আলি যেন গানে উঠলেন। হ্যাঁ, হ্যাঁ। ও গান আমরা জুবিনে গাইছি। হায় রে হায়। যদি জানতাম, আমার প্রিয় গানর সিঙ্গার জুবিন দা। হ্যাঁ। তো যেটা অবস্থায় গিয়া আবার মিলিয়া আইলাম মনে গিয়া। ও ভাই, আচ্ছা, আমারও বহুত মনে আছলো, কিন্তু আমি তো চিনলাম না রে। যেটা অবস্থায় চিনলাম না। আমরা সম্পদ আছে, মরছইন চিনলাম। হায় রে, বাকি যখন তুমি যা। ইস, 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 ইস। ও ভাই, আচ্ছা, আমরার লাগি দোয়া করিও। হায় রে হায়, হায় রে হায়। হায় রে, হায় রে, হায় রে। আরে। ওই আর বুঝছো নি? ও। আসামর মাঝে এক সিঙ্গার আসলো। এক সিঙ্গার আসলো রে। কিতা গফ করো এটা? ওই আর দাদা খানো এটা? না ভাই, ইতা কিতা গফ করো? দাদা, আমরা ও গফ খান করি আছে। আসামর জুবিনদারে চিনো নি? জুবিন কে আমি চিনি না। জুবিন কে চিনো না, কিতা মাতো, কিতা মাতো? আমার জুবিন চিনো না তুমি। আমার মাত হুনো রে, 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 মাত হুনো। আমার মাত হুনো রে, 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 রে। আমার মাত হুনো রে, হুনো, আমার মাত হুনো। আমার মাত হুনো রে। আমার মাত হুনো। হুনো, আমার মাত হুনো রে। আমার মাত হুনো রে ভাই। আমার মাত হুনো, ওই। আমার মাত হুনো। আমার মাত, ও মাই, ও মাই। ও মাই, মাত হুনো রে। আমার মাত হুনো। আমার মাত হুনো। আমার মাত হুনো। আমার মাত হুনো রে ভাই। আমার মাত হুনো। আমার মাত হুনো। আমার মাত হুনো। আসামর অত বড় সিঙ্গার মারা গেছে। আর তুমি কও জুবিন চিনো না? জুবিন চিনে না। হ্যাঁ? আমি কইয়ার দেবা। আমারে মারিও না। তুমি কইতায় কিতা? কইয়ার। আসামর অত বড় একজন সিঙ্গার মারা গেছইন। আর জুবিন চিনো না তুমি করায়। আস্তা আসাম আন্দাইর অই গেছে গিয়া। ও জুবিনে করিমগঞ্জ কলেজো 8 বছর পড়িয়া গেছইন। হ্যাঁ? আর তুমি করায় জুবিন চিনো না। আমার মাত হুনো রে বা। তুমি আসামো থাকিয়া আমি কই না। আসামর অত বড় একজন সিঙ্গাররে চিনো না, জুবিন চিনো না। আমার মাত হুনো, বাদে মারি। কিতা কইতে চাও? কও। হুনো। কও কিতা কইতে চাও? আমিও চিনতাম না রে বা। আমিও বারোই আইয়ার নানি। আই আমি গান গাইয়ার তান। আমি তান গানর খুব প্রেমিক। আমার জীবনে সবচেয়ে ফেভারিট গান অইলো আমার ও জীবন রে জীবন ছাড়িয়া না যাইও না জীবন রে, গানটা আমি খুব গাই। আর একটা গান আছে, ও বৈদেশিক প্রাণ বন্ধু, আমি খুব গান গাই, ওটা গাই গাই আইয়ার নানি। আর বাতি যখন পাইছি লাগাবাড়ির, ভাই আমার কয়, "চাচা, তে যে গান গাইরা জানো নি গানর গায়ক কে?" কইলাম, "না।" আমাকে জুবিনরে চিনো নি? বলে, "না, আমি চিনি না।" ও আমারে কইতা সব গান তার। মানুষটারে চিনলাম না। আমি মরার বাদে মানুষটারে চিনলাম। আর তুমি যে আমারে কইছো, চিনো নি? আমি কই চিনি না কইয়া, আমার কথা হুনে না, আমি কইতাম আসলে কথা যে চিনি না, আজকেও চিনলাম আমি তানে। কে চিনে রে বা, অত বড় সিঙ্গার আসামো। আসামর অত বড় একজন idol, idol king. আমি জানতাম জুবিন দা বাড়ি গুয়াহাটিত। আমি যেতাও আছে এবার দেখি আইলাম নে গিয়া। আর এর বাদেও কইছি, যদি গুয়াহাটি যাওয়া যাইমু, গিয়া তান সমাধি যেন জাগাখান দেখি আইমু গিয়া। যে আমি কই এটা গান, এটা মানে বাংলা গায়ক কে গাইছে। আইজ হুনছি যে জুবিন দায় গাইছইন। আমার বড়, মারো, আমারে মারো। হায় রে হায়। আচ্ছা। জুবিন দা যেতা অবস্থায় বুঝছি, বুঝছি। উঠো, হায় রে হায়। উঠো, উঠো। আরো মারো। উঠো, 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 উঠো। আরো মারো। আমি জানি না, হুনো। উঠো। আমি জানি না জুবিন দা আসামর ফুয়া করি। হুনছি, আমি মনে হয় মুম্বাই উম্বাই অইতো। আর যে বাংলা গান জুবিন দা গাইবা কে জানে? গোয়ালপাড়ি গান, আমি কই গোয়ালপাড়া কে গাইছে? ইতা বাংলা গান জুবিন দা গাইবা, আমি স্বপ্নে ভাবছি না রে ভাইজান। তুমি আমারে মারছো, মারো। আচ্ছা, বুঝছি, তুমি তো জুবিন দার খুব প্রেমিক মানুষ। আমি তো বুঝি না, আমি গান ভালা পাই। কিন্তু ই গান যে গায়ক জুবিন দা আমি জানি না। জুবিন দা গায়ক জানতাম। আমি বহুত আগে গেলাম মনে হয়, হায় রে হায়। হায় রে, আসাম তাই বড় এক সিজার আইছি আমরা। আচ্ছা, তাইন তো আমরা মারিয়া ভুল করছি। তাইন তো আসলে জুবিন দার খুব একজন প্রেমিক মানুষ, হ্যাঁ? তান গানও তাইন খুব গাইন। আসলে তাইন জানইন না যে জুবিন দা ইতা গানর গায়ক করি। গতিকে তানরে মারাটা আমরার দিকের ভুল অইছে। মারো, মারো। না, আমি জানি, হুনো। আর জুবিন দা সিঙ্গাপুর যে ভালা বাড়ি গিয়া মরি যিবা। অখন মোবাইলো দেখিয়ার। যদি জুবিন দারে কেউ মারিয়া থাকে, তে জুবিন দার সই ইনকোয়ারি অইতে লাগে। ও, ইটা আমরাও চাইয়ার। আমরা আসাম আইজ অন্ধকার অই গেছে। তদন্ত করিয়া। আইজ আমি বুঝলাম, আমরা আসাম পুরা অন্ধকার করি গেছি গিয়া। এই আসামর আইডল আসলে আইডল, আসামর কিং, আসামর গৌরব। জিন্দা অবস্থায় জুবিন দারে দেখলাম না, আর চিনলাম না। মরার বাদে চিনলাম জুবিন দা, জুবিন দা কে। কে চিনতো রে বা, গোয়ালপাড়ি গান জুবিন দা গাইছে বলে। আমরা রে বা বহুত আগতে গেছি। হ্যাঁ। আচ্ছা রে ভাই রে। মারো, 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 হ্যাঁ। দাদা, খারাপ পাইও না রে বা, বুঝছো নি? না, আরে আমার ফেভারিট গানর সিঙ্গার জুবিন। আচ্ছা। আচ্ছা, তে যাও আরে। ওই। আও, আও কি যাও। হায় রে হায়। আগে চিনলাম না রে। ইস রে বেটাইন, বেটার মাতখান হুনলায় না, বুঝছো নি? কিতা কইতো চায় অখান তা হুনলায় না। বেকার বেটাগুরে মারলাম, বুঝছো নি? জানি নি রে বো। বেটায় নু কর রে বা। আসামর গায়ক। বেটায় নু কর। চিনি না। বুলে, জুবিন কিগু? ওই তো কইলে বুড়া লাগি গেছে গিয়া। হ্যাঁ, গুছা উঠি গেছে। অত বড় একজন সিঙ্গার আমরার আসামর। হে বেটায় কয় চিনে না। ইতা রক্ত গরম অইবো না নি? রক্ত গরম অইবো। হ্যাঁ? চলো, চলো। আও।